అధ్యాయం 1వ స్కందం 6వ అధ్యాయం 25వ శ్లోకం చూడబోతున్నాం. అందరికీ ప్రణామాలు, అందరికీ స్వాగతం. ఓం నమో భగవతే వాసుదేవాయ. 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 నారాయణ నమస్కృత్యం నరం చైవ నరోత్తమం. దేవీం సరస్వతీం వ్యాసం తతో జయముదీరయేత్. నష్టప్రాయేష్వ భద్రేషు నిత్యం భాగవత సేవయా. భగవతి ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్ఠికీ. హరే కృష్ణ అందరికి. సో నిన్న మనం 24వ శ్లోకం కంప్లీట్ చేశాము. సో అందులో భగవంతుడు ఏం చెప్తున్నారంటే, ఈ పైన మనం కంప్లీట్ చేసిన ఈ ఫ్యూ శ్లోకాస్ 4-5 శ్లోకాలన్నీ భగవంతుడు యొక్క వాక్కులు. కాబట్టి నిన్నటి శ్లోకంలో ఆయన చెప్పింది ఏమిటి అంటే, నా భక్తిలో నియుక్తమైన ఏ మనస్సు కానీ బుద్ధి కానీ మేధస్సు ఏ సమయంలో కూడా అది భంగపడదు. కాబట్టి అంటే ఒకసారి నియుక్తమైన తర్వాత ఇక దానికి అంతరాయం అనేది ఉండదు. అందుకని సృష్టి సమయంలో అయినా ప్రళయ సమయంలో అయినా ఇక వాళ్ళు ఆ దివ్య స్మృతిలోనే, ఆ భక్తిభావంలోనే తప్పనిసరిగా నియుక్తులై ఉంటారు అని చెప్పారు. సో ఒకసారి ఆ భక్తి భావంలోకి వెళ్ళగలిగిన వాళ్ళు మళ్ళీ వెనుదిరగడం అనేది ఉండదు అని మనకి ఈ మాటల వల్ల అర్థమవుతుంది. సో అందుకని నారదుడికి మరి ఆయన దర్శనం ఇచ్చింది మరి కొద్దిసేపు అయినా కూడా అది చాలు ఆయనకి భక్తి మార్గాన్ని కలిగించడానికి అని అంతకుముందు శ్లోకంలో చెప్పారు. పరతత్వానికి కొనర్చే కొద్ది రోజుల సేవ అయినా చాలు, భక్తుడు నా పట్ల దృఢంగా నా యొక్క భావంలో స్థిరపడడానికి కొంచెం అయినా చాలు. నారదుడికి ఆల్రెడీ ఆ క్వాలిఫికేషన్స్ అర్హతలు ఉన్నాయి కాబట్టే భగవంతుడికి చివరికి ఇంకా కూడా ఆయన్ని పరిపూర్ణతకు తీసుకువెళ్ళాలి అనే ఉద్దేశంతో ఆయన ఆ రకంగా సాక్షాత్కరించడం. ఒకసారి ఇక ఆ దర్శనం, దివ్య దర్శనం జరిగిన తర్వాత ఇంకా ఆయనకు అవసరమైనటువంటి ఇక పరిపూర్ణత ఎలాగూ చేకూరుతుంది కాబట్టి ఎక్కువసేపు కూడా మళ్ళీ కనిపించవలసిన అవసరం లేదు. ఆ కొద్ది దినాల సేవ అయిన భక్తులు తప్పనిసరిగా అది దృఢం అవుతుంది. అందుకని దృఢమైనప్పుడు ఏమవుతారు, భక్తిలో అంతగా నెలకొన్న వాళ్ళు భౌతిక జగత్తును వదిలిన తర్వాత తప్పనిసరిగా ఆధ్యాత్మిక జగత్తును చేరుకోవడం ఉంటుంది. సో ఇలా నా భక్తిలో నియుక్తమైనటువంటి ఆ మనస్సు కానీ, బుద్ధి అనొచ్చు, మేధస్సు అని ఇక్కడ పదం వాడారు, అది ఎప్పుడు కూడా ఇక దానికి భంగం అనేది ఉండదు, అంతరాయం అనేది ఉండదు. ఇక అది తప్పనిసరిగా ఎప్పుడు భగవంతుడి మీదే నెలకొని ఉంటుంది. కాబట్టి వాళ్ళు ప్రళయ సమయం అవ్వనివ్వండి, సృష్టి సమయం అవ్వనివ్వండి, ఏ సమయంలో అయినా సరే ఈ దివ్యమైన భావనలోనే వాళ్ళు స్థితులై ఉంటారు అని చెప్పి నిన్న శ్లోకంలో చెప్పారు. ఈరోజు శ్లోకంలో అది భగవంతుడు ఆల్మోస్ట్ లాస్ట్ చెప్పిన మాట, అంటే నారదులకి కనిపించిన చెప్పే టైంలో ఈ నారదులు వారికి దర్శనం ఇచ్చి తరువాత దర్శనం అంతర్ధానం అయిన తర్వాత చెప్పిన మాటల్లో లాస్ట్ శ్లోక అన్నమాట. ఏతావదుక్తో పరరామ తన్మహత్ భూతం నభోలింగమలింగమీశ్వరం
అహం చ తస్మై మహతా మహీయసే శీర్ష్ణవనామం విదధే అనుకంపితః. సో ఈ దీనికి మీనింగ్ ఏమిటి అంటే 25వ శ్లోకం ఇది. శబ్ద రూపంలో మూర్తి భవించి ఆయన శబ్ద రూపంలో కనపడుతున్నారు కదా. ఇప్పుడు ముందేమో ఆయనకి కంటికి కనిపించడం జరిగింది, కానీ తరువాత ఆయన అంతర్ధానం అయిన తర్వాత స్వరం మాత్రం వినిపిస్తోంది అన్నమాట నారదులకు. సో ఇలా అంటే శబ్ద రూపంలో అవతరించినట్లుగా ఆయన భావిస్తూ శబ్ద రూపంలో మూర్తి భవించి కన్నులకు అగోచరమైన అంటే కంటికి కనిపించకుండా ఉన్న ఆయన మాటలు మాత్రం వినిపిస్తున్నాయి. పరమ అద్భుతమైన ఆ భగవంతుడు పరమాధికారి అన్న మాటను వాడారన్నమాట భగవంతుడిని. అంటే ఈశ్వరుడు అంటే మరి అందరినీ కూడా భరించేవారు అని, పరమాధికారి అని ఈశ్వరుడికి ఇక్కడ డెఫినిషన్ చెప్పారు. సో మరి ఆ భగవంతుణ్ణి ఆ పరమాధికారి కంటికి కనిపించకపోయినా శబ్ద రూపంలో ఇలా నాకు కనిపించి తరువాత మాట్లాడటం ఆపివేశారు అని చెప్పి నారదులు చెప్పారు. అంటే ఇవన్నీ చెప్పి ఆ తర్వాత ఆ శబ్దం కూడా సౌండ్ భగవంతుడు చెప్పే మాటలు కూడా తరువాత ఆగిపోయాయి. అహంచ తస్మై మహతాం మహీయసే. అప్పుడు నేను మరి ఆ మహానుభావుడికి ఆ మహతాం మహీయసే అంటే ఆ మహిమాత్ముడికి ఘనుడైన మహిమాత్ముడికి నేను శీర్ష్ణావనామం అంటే శిరస్సుతో అవనామం నమస్కరించాను. విదదే అర్పించాను, శిరస్సుతో నమస్కారాలు అర్పించాను అంటే తల వంచి నమస్కరించి అనుకంపిత ఆయన చేత అనుగ్రహింపబడిన వాడిని అయ్యి నేను ఆయనతో అంటే భగవద్ అనుగ్రహం ఆ రకంగా పొందాడు కాబట్టి దర్శనంతోనూ ఆయన యొక్క మాటలతోనూ మరి అనుగ్రహించారు కాబట్టి ఆయన అనుగ్రహాన్ని గ్రహించినటువంటి నేను, స్వీకరించిన నేను ఆయనకి కృతజ్ఞతా భావంతో ఇలా తల వంచి వందనాలు అర్పించాను. ఏతావత్ ఈ విధంగా ఉక్త్వా పలికి ఉపరరామ ఆపారట. ఎవరు? తన్మహత్ అలాంటి ఘనమైన భూతం అంటే ఇక్కడ మహా అద్భుతమైన నభలింగం అంటే శబ్ద రూపంలో ఉన్నటువంటి మూర్తి భవించిన శబ్ద రూపంలో మూర్తి భవించడం అంటే శబ్ద రూపంలో కనిపించారు, కంటికి కనిపించకపోయినా శబ్ద రూపంలో గోచరించారు ఈశ్వరుడు అంటే ఆ భగవంతుడు. అహం చ తస్మై నేను కూడా ఆయనకు ఆ మహతామహీయస్య ఘనుడైన ఆ భగవంతుడికి శీర్ష్ణావనామ తల వంచి నమస్సులు నేను విదదే అర్పించాను. అనుకంపిత ఆయన చేత అనుగ్రహింపబడ్డవాడినై అని చెప్పి ఈ శ్లోకంలో చెప్తున్నారు. సో శబ్ద రూపంలో మూర్తి భవించి కంటికి కనిపించకపోయినా సరే అలింగం అన్నారు కదా. అలింగం అంటే కంటికి కనిపించని ఈశ్వరం, కనిపించని ఆ భగవంతుడు. ఆయనకి నేను మరి ఆ మహానుభావుడికి ఆ మహానుభావుడు కూడా కాదు, ఆ మహిమాన్వితుడికి మరి నేను శిరస్సు వంచి నమస్కరించాను ఆయన నా పట్ల చూపించిన అనుగ్రహానికి కృతజ్ఞతగా అని చెప్పి ఈ శ్లోకానికి అర్థం. సో భగవంతుడు కనిపించలేదు కానీ ఆయన పలుకులు వినిపించాయి అన్నదానికి, భగవంతుడు కనిపించలేదు కానీ ఆయన పలుకులు వినిపించాయి అనే దానికి పెద్ద వ్యత్యాసం లేదు. ఎందుకు అంటే భగవద్ రూపమైనా భగవంతుడి వాక్కులైనా భగవంతుడి నామమైనా ఒకటేనని చెప్తారు. సో అందుకని ప్రభుపాద భాష్యంలో భగవంతుడి రూపమైన మాటలైనా పెద్ద వ్యత్యాసం లేదు. ఆయన ఎందుకు అంటే భగవంతుడు తన శ్వాస ద్వారానే 4 వేదాలని సృష్టించారు. అలాంటి దివ్యమైన వేదమంత్ర ఆయన శ్వాస నుండి సృష్టింపబడ్డ మంత్రాల వేదాల ద్వారానే ఆయన మరి దర్శనీయుడు కాగలడు, అనుభూతుడు కూడా కాగలడు. సో వేద సారం ఏమిటి అంటే మరి భగవంతుని తెలుసుకోవడమేనని భగవద్గీతలో చూస్తాం కదా. సో ఆ వేదాల ద్వారానే మనం ఆయన్ని దర్శించుకోవచ్చు, ఆయనని అనుభూతి చెందించుకోవచ్చు కూడా, అంటే ఆయన్ని ఎక్స్పీరియన్స్ చేయొచ్చు కూడా వేదాల ద్వారా. కాబట్టి అలాగే భగవద్గీత
ఆ భగవంతుడి శబ్దం, మరి భగవానుడి నోటి నుండి వెలువడినటువంటి గీత కాబట్టి ఆయన శబ్దం అది. సో భగవద్గీతకి కృష్ణుడికి కూడా ఎటువంటి భేదము లేదు అని చెప్తున్నారు. ఎందుకంటే స్వయంగా ఆయన నోటి నుండి వెలువడ్డ పదాలు కాబట్టి అది భగవంతుడికి ఆయన చెప్పే మాటకు ఆయన నుండి వచ్చినటువంటి ఈ పలుకులకు ఎలాంటి భేదము లేదు అంటున్నారు. ఇంతకీ సారాంశం ఏమంటున్నారు? ఇలాంటి దివ్య మంత్రోచ్చారణ చేతనే భగవంతుడిని చూడగలగడం గాని శ్రవణం చేయగలగడం గాని రెండు కూడా సిద్ధింపగలవు అని చెప్తున్నారు. సో అది అంటే ఎప్పుడైతే మనం దివ్య మంత్రోచ్చారణ అంటే వేదాలలో చెప్పినటువంటి ఈ ప్రార్థనలు, సో వేదాల లేదు మనం భగవత్ ప్రీత్యర్థం భగవన్ నామాన్ని జపించిన ఈ దివ్య మంత్రాలు అంటే అది వేదాలు లేదంటే మరి ఈ రకంగా గురుపదేశ మంత్రాలైనా, సో అటువంటి దివ్య మంత్ర ఉచ్చారణతోనే భగవంతుణ్ణి చూడగలగడం కానీ శ్రవణం చేయగలగడం కానీ రెండు సిద్ధిస్తాయి. మరి నారదుల వారికి ఆ మునులందరూ కూడా ఇటువంటి దివ్య మంత్రోచ్చారణలన్నీ కూడా ఆయన నేర్చుకోవడం జరిగింది కాబట్టి ఆయన ఎప్పుడు భగవంతుడి యొక్క ధ్యానంలో ఈ రకంగా ఆయన్ని మనసులో స్థిరపరచుకోగలిగారు కాబట్టి ఆయనకి అవకాశం లభించింది. సో అందుకే భగవంతుడు ఆయనకి సరి అయిన సమయంలో ఆయన పూర్ణుడని తెలిసి ఆయనకి ఆ అర్హత ఉన్నది అని నిర్ణయించి అప్పుడు భగవంతుడు దర్శనం ఇవ్వడం, ఆ దర్శనం ఎంతసేపు అవసరమో అంతసేపు ఇచ్చి ఆ తర్వాత అంతర్ధానమయ్యి చివరికి శ్రవణం ద్వారా ఆ దర్శనము ఈ మాటలకు భక్తి భావానికి ఆయన పరిపూర్ణతకి విషయాలన్నీ అర్థమయ్యేటట్లుగా ఆయన మళ్ళీ మాటలతో ఇవన్నీ ఎక్స్ప్లెయిన్ చేయడం జరిగింది. సో అందుకని ఆయన్ని చూసిన ఆయన్ని మాటలు వినగలిగినా కూడా రెండూ ఒకటే అని చెప్పి భాష్యంలో చెప్తున్నారు. సో అది సో ఇదంతా చెప్పి భగవంతుడు శ్లోకంలో ఏం చెప్తున్నారు? నారదముని ఈ పైన చెప్పిన విషయాలన్నిటినీ భగవంతుడు వివరించి, సో ఎన్ని శ్లోకాలు ఉన్నాయి అంటే భగవంతుడు పలికింది 21st, 22nd, 23rd, 24th 4 శ్లోకాస్లో భగవంతుడు ఈ చెప్పవలసిందంతా కూడా చెప్పాడు. అందుకని ఈ 4 శ్లోకాలు ఇంపార్టెంట్ అన్నమాట, భగవంతుడి యొక్క స్వయంగా ఆయన నోటి నుంచి వచ్చిన పలుకులు కాబట్టి. సో 21వ శ్లోకంలో ఏం చెప్పారు? భగవంతుడు పలకడం ప్రారంభించి, నారదా ఈ జన్మలో ఇక నువ్వు నన్ను మళ్ళీ చూడలేవు. ఎందుకు? ఎంతసేపు నారదుల వారికి ఈ పరిపూర్ణత చేకూర్చడానికి ఎంతసేపు అవసరమో ఆయన అంతసేపు ఆ దర్శనాన్ని ఇవ్వడం జరిగింది. ఇక ఆ తర్వాత ఆ పర్పస్ అంతా కూడా ఆ వచ్చినటువంటి దేనికైతే భగవంతుడు ఆ దర్శనం ఇవ్వడం జరిగిందో అది ఆల్రెడీ తీరింది. దాని యొక్క ఆ పని యొక్క అవసరం తీరింది, నారదుల వారికి రావాల్సినది వచ్చింది కాబట్టి భగవంతుడు ఆ తర్వాత అంతర్ధానం అవడం జరిగింది. సో నువ్వు ఇక మళ్ళీ చూడలేవు ఈ సేవలు. తరువాత అసంపూర్ణులు భౌతిక కల్మషాల నుండి విముక్తులు కాని వాళ్ళు అసలు చూడలేరు, కానీ నారదుడు చూడగలిగారు. చూసినా కూడా ఎప్పుడు భగవంతుడు మరి ఎంతవరకు దర్శనం ఇవ్వాలో అంతవరకు ఇస్తారు అది. సో అవసరం లేనప్పుడు భగవంతుడిని మనం భగవంతుడు ఊరికినే అలా దర్శనం ఇవ్వడం కాదు. ఎందుకంటే మరి ఆయన దర్శనం సామాన్యం కాదు, అది ఎప్పుడు ఎవరికి ఎంతవరకు అవసరమో అంతవరకు భగవంతుడు దానిని అనుగ్రహిస్తారు. సో నారదులకి ఆయన యొక్క పరిపూర్ణతకి భక్తిభావం స్థిరపడడానికి అవసరమైన దర్శనాన్ని ఇచ్చి ఆయనకు ఆ భావం వచ్చింది అని తెలుసు కాబట్టి ఆ తర్వాత అంతర్ధానమై ఏం చెప్తున్నారు? మరి మళ్ళీ కనిపించను, అసలు ఈ భౌతికత్వంలో ఉన్న వాళ్ళకి అసలు ఎప్పుడు కనిపించను. ఎందుకు? ఆయన యోగమాయ అనే తెరతో ఎప్పుడు కప్పబడి ఉంటారు అని మనం చూస్తాం కదా, హిరణ్మయైన పాత్రేనా అని. అంటే దానికి డీపర్ మీనింగ్ తీసుకున్నాము అంటే భగవంతుడి పైన ఒక తెర ఉన్నది, ఆ తెర తీస్తే కనిపిస్తారు అని అనుకున్నా
అసలు డీపర్ మీనింగ్ ఏంటి, ఆ భౌతిక మాయ ఏమిటి, ఆ యోగమాయ భగవంతుడి యొక్క భౌతిక శక్తి, ఆ మెటీరియల్ ఎనర్జీ ఏమిటది, సత్వరజస్తమో గుణాలు కదా. సో ఈ భౌతిక శక్తిని ప్రక్కకి నెట్టితేనే మనం ఆధ్యాత్మిక తత్వంలోకి వెళ్ళగలం. కాబట్టి ఈ భౌతికత్వంలో నుంచి మనం బయట పడగలిగితేనే, దానిని ప్రక్కకి నెట్టితేనే ఆ యోగమాయ అనే తెరని మనం తొలగించగలుగుతాము. అప్పుడే భగవద్ దర్శనం కలుగుతుంది, అప్పుడే మనం ఆధ్యాత్మికత వైపు అడుగు పెట్టగలుగుతాము అని కూడా మనం అర్థం చేసుకోవచ్చు. కాబట్టి అది భగవంతుడు, ఆ భౌతిక తత్వంలో ఉన్న వాళ్ళు నన్ను ఎప్పటికీ చూడలేరు అని ఫస్టే చెప్పారు. ఫస్ట్ శ్లోకంలోనే ఆయన చెప్పిందే అది. ఈ జన్మలో ఇక చూసావు, ఇక మళ్ళీ చూడలేవు. కానీ అసంపూర్ణులు, మరి భక్తి లేని వాళ్ళు, భౌతిక కల్మషాల్లో సంపూర్ణంగా ముక్తులు ఉన్నవాళ్ళు, ముక్తులు కాని వాళ్ళు నన్ను చూడలేరు అని చెప్పి క్లియర్ గా ఇక్కడ భగవంతుడు చెప్పారు. సో అనగా ద నెక్స్ట్ ఏం చెప్తున్నారు, అనగా అంటే పాపరహితుడా అంటే పాపాలేమి చెయ్యని వాడా అని అర్థం. నువ్వు నా రూపాన్ని ఒకసారి చూసావు, నా పైన నీకు అనురాగం ప్రేమ కలిగడానికే నేను అట్లా కనిపించడం జరిగింది. ఎందుకంటే నువ్వు ఎంత అనురక్తిని పొందుతావో అంతగా నువ్వు ఈ భౌతిక వాంఛల నుంచి విముక్తుడవు కాగలవు. సో భగవంతుడి పట్ల ప్రేమ పెరిగిన కొద్దికి భౌతికత్వం మీద ప్రేమ తరుగుతుంది. సో అందుకనే నీకు నేను దర్శనం ఇచ్చాను, నువ్వు ఇంకా పూర్తిగా ఈ భౌతికత్వం నుంచి బయటపడగలవు కాబట్టి అని భగవంతుడు నెక్స్ట్ శ్లోకాల్లో చెప్పడం జరిగింది. ఇక 23వ శ్లోకంలో ఈ కొంచెం సేపు చాలు, పరతత్వానికి చేసే కొంచెం సేవ అయినా సరే భక్తుడు నిజంగా ఆ సేవలో భక్తి మార్గంలో దృఢపడేటట్లు చేయగలుగుతుంది. అలా ఎంతగా దృఢంగా నెలకొంటాడు అంటే భక్తిలో, ఈ ప్రళయం అయినా లేదంటే మరి ఆధ్యాత్మిక జగత్తుకు తప్పకుండా చేరుకుంటాడు ఆ భక్తితో. ఆ తర్వాత అలా నియుక్తమైన మనస్సు ఇక ఎప్పటికీ కూడా భంగపడదు, ఇక అది ఎప్పుడు కూడా వైదొలగదు భక్తి మార్గం నుండి. అందుకని ప్రళయ సమయంలో, సృష్టి సమయంలో, ఏ సమయంలో అయినా వాళ్ళు పూర్తిగా భక్తి భావంలోనే స్థిరపడి ఉంటారు, ఒక్కసారి ఆ భక్తిలో నెలకొన్న వాళ్ళు అని చెప్పి భగవంతుడు ఈ 4 శ్లోకాల్లో చెప్పి ఆ తర్వాత ఆయన గొంతు మాట్లాడటం ఆగిపోయింది. సో అలా శబ్ద రూపంలో, కంటికి కనిపించకుండా నాకు శబ్ద రూపంలో కనిపిస్తూ చెప్తూ ఆ భగవంతుడు మాట్లాడటం ఫైనల్ గా ఆపివేశారు ఈ మాటలు 4 చెప్పి. ఆ తర్వాత కృతజ్ఞతా భావంతో నేను శిరస్సు వంచి ఆ భగవంతుడికి వందనాలు అర్పించాను అని చెప్పి చెప్తారు. అది రేపు 26వ శ్లోకం. నెక్స్ట్ ఏం జరుగుతుందో, నారదులు వారి ఆయన మరి ప్రయాణం చేస్తూ వెళ్తున్నారు కదా, అడవులు, మరి సముద్రాలు, నగరాలు, ఇటువంటి ప్రదేశాలన్నీ కూడా దాటుకుంటూ, అందమైన ప్రదేశాలు, భయంకరమైన అడవులు అన్ని దాటుతూ, సో చివరికి భగవత్ ప్రత్యక్షం అయిన తర్వాత, భగవంతుడు చెప్పిన మాటలు కూడా విన్న తర్వాత, మరి ఆయన భగవంతుడికి నమస్కారాలు అర్పించిన తర్వాత ఇంక మళ్ళీ ఆయన ప్రయాణాన్ని ఎలా కొనసాగించారు, ఏం చేశారన్నది రేపటి నుంచి మళ్ళీ చూడొచ్చు. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరే కృష్ణ. హరే కృష్ణ. ధన్యవాదాలు, ప్రణామాలు. హరే కృష్ణ. ధన్యవాదాలు, బాగా చెప్పారు. హరే ప్రణామాలు మాతాజీ. హరే కృష్ణ. అందరికీ ప్రణామాలు మాతాజీ.